우크라이나 국민들은 드론을 이용한 혁혁한 성과에 열광하고 있습니다. 터키 바이락타르 무인기는 우크라이나의 전쟁에서 큰 활약을 하고 있어 무인기에 헌정되는 유행과 가사가 있을 정도입니다. 바이락타르는 가성비 최고라고 추앙받고 있는데요. 자체 무장이 가능하고 최고 시속 200km에 작전 반경 150km를 27시간 비행할 수 있는 무인기입니다. 안타깝게도 한국에는 아직 이런 무인기가 없는데요. 차기 군단급 무인기는 이를 능가할 것으로 예상됩니다. 러시아는 우크라이나의 무인기 활약에 중국의 도움을 청했지만 중국 최대 드론 업체인 DJI는 러시아와 우크라이나에서 사업 중단을 선언하며 러시아 지원을 거부했습니다. 미국이 우크라이나에 적극적으로 무인기를 제공하면서 전쟁의 양상은 누가 더 빨리 무인기를 보충할 수 있느냐가 관건이 되었는데요. 많은 분들이 세계가 지원하는 우크라이나가 유리하지 않냐 생각하고 계시는데요. 아직은 모릅니다. 러시아는 자체 개발해 수출까지 하고 있는 크론슈타트사의 오리온이라는 중고도 무인기가 있습니다. 오리온 무인기는 서방 부품을 쓰지 않고 러시아가 자체적으로 제작할 수 있는 데다 작년 12월 오리온과 시리우스 공격용 무인기 생산 공장을 완공해 본격적인 양산 체제에 들어갔습니다. 많은 나라들이 관심을 보일 만큼 성능 또한 우수한 것으로 알려져 있습니다. 우크라이나와 러시아의 최대 접전지는 돈바스인데요. 돈바스는 지형이 탁 트인 곳이라 격렬한 포격전이 예상됩니다. 따라서 무인기 정찰이 중요한 지역인데요. 최근 러시아군은 정찰용 무인기를 적극 활용해 돈바스 전장에서 우위를 차지하고 있습니다. 돈바스 지역 러시아군은 대공 방어 시스템을 잘 구축하고 있어 미국의 드론이 온다고 해도 쉽지 않을 전망입니다. 4월 22일 미국 뉴욕타임스는 향후 5주가 러시아 전쟁의 최종 승패를 가를 것으로 보도했는데요. 미국의 지원이 도착하고 러시아와 승부를 보는 시점에서 전쟁의 양상이 정해질 것으로 예상됩니다. 전쟁에서 드론이 차지하는 비중이 점점 커지고 있습니다. 2019년 예멘 반군의 사우디 정유시설 폭격, 2019년 트리폴리 공방에서 드론을 이용한 반격 성공, 2020년 리비아 내전에서 터키 중국 드론의 대격전, 2020년 아제르바이잔과 아르메니아 전쟁에서 전차 114대 파괴, 미래의 전장에서 드론은 선택이 아니라 필수가 되었는데요. 드론은 정찰 감시 수단에서 적의 방공망을 파괴하는 공격용 무기로 진화하고 있습니다. 전문가들은 드론이 재래식 무기들의 효율을 증폭시켜 전장의 흐름을 바꾸고 있다고 말하고 있습니다. 미래 전장에서 중요한 역할을 하게 될 드론 기술은 드론 선진국인 미국, 이스라엘, 터키, 중국에 비해 한국이 뒤떨어진 것으로 알려져 있습니다. 그래서 알아보았습니다. 한국 드론의 현재와 미래, 국내 개발 중인 군용 중형급 무인 정찰기는 공군의 중고도 정찰형 무인기 MUAV와 육군의 군단 정찰형 무인기 2가 있습니다. MUAV는 2008년 개발을 시작했습니다. 벌써 14년째 개발 중인 무인기인 만큼 그 성능 또한 세계 최고 수준이 될 것으로 기대하고 있습니다. 미국이 생산해 세계적으로 널리 팔려나간 명품 무인기 MQ-9 리퍼와 유사한 수준의 무인기로 보도되었지만 2022년 2월 드론쇼 코리아에서 전시된 실제 형상을 보면 리퍼보다 동체 2m, 날개 5m가 더 긴 것으로 확인되었습니다. 리퍼의 엔진이 900마력인데 MUAV의 엔진은 1200마력으로 출력이 33%더 높아 최대 속도 500km 이상, 최대 이륙 중량 6톤 이상으로 추정됩니다. 리퍼가 최고 상승 고도가 7.5km에 불과한 반면 MUAV는 13km까지 상승 가능한 것으로 보도되었습니다. 또한 채공 시간도 리퍼가 14시간, MUAV는 24시간 이상으로 리퍼보다는 오히려 글로벌 호크에 가까운 고성능 무인기입니다. 2008년 40cm 해상도의 SAR 인KTU STC를 개발했습니다. 당시 개발 관계자의 말에 의하면 1, 2년 뒤에 고속 디지털 칩이 개발되면 최고 12.5cm급의 영상을 얻을 수 있습니다. 2009년 한국전파학회 학회지에 따르면 LI 진엑스1은 30cm 이하의 해상도를 가진 SAR 시스템 NEXSAR을 개발했습니다. 관계자의 말에 따르면 중고도 무인기에 탑재할 것으로 전해졌습니다. 글로벌 호크의 SAR 레이더가 30cm 해상도임을 감안하면 그동안 A사 레이더 개발 등의 기술적 진보가 있었으니
현재 MUAV의 해상도는 미친 수준에 달했을 것으로 추측됩니다. 정찰용 MUAV와 공격용 MUAV를 거의 동시에 개발한 것으로 전해져 양산시 같이 생산될 것으로 예상됩니다. 비록 이렇게 잘 만든 무인기이지만 양산은 계속 늦어지고 있는데요. 중고도 무인기는 2020년 양산을 시작할 것으로 보도됐습니다만 정부는 2022년 9월에 개발 완료될 것으로 밝혔는데요. 이렇게 개발이 지연되는 이유는 무인기 착빙 문제를 해결하지 못해서입니다. 착빙이 뭘까요? 대기 중에 물은 영하 40도까지 얼지 않는데요. 이런 대기 중에 물을 과냉각수라 합니다. 착빙은 대기 중에 과냉각된 물이 고속의 항공기를 만나 얼음으로 변해 항공기에 찰싹 붙는 것입니다. 얼음이 달라붙으면 기기 오작동, 무게 증가, 양력 감소 등 많은 문제가 발생합니다. 착빙은 쉽되 항공사고 원인의 들만큼 해결이 어렵습니다. 많은 무인기가 같은 문제를 가지고 있습니다. 착빙을 예방하기 위해 방빙 작업을 하는데요. 무인기는 방빙액으로 보호층을 만들어 착빙을 방지합니다. 날씨에 따라 얼어붙는 것들이 달라지고 방빙액이 습기와 물에 희석되어 효과도 떨어집니다. 또한 방빙액 효과 지속 시간은 보통 90에서 120분에 불과합니다. 따라서 비행 중 적절하게 방빙액을 뿌려야 하는데요. 이런 방빙 기술은 무인기의 활동 반경을 결정하는 핵심 기술입니다. 가장 쉬운 해결 방법은 해외에서 해당 부품을 도입하는 것입니다. 문제가 발생한 2018년 미국 부품 수입을 추진했는데요. 미국은 수출 제한 품목이라 수출이 안 된다고 밝혔습니다. 자체적으로 해결책을 찾으려 했지만 큰 성과를 거두지 못하고 기상 정보를 확인해 착빙 환경을 피해 운항할 예정입니다. 착빙 현상을 해결 못하고 무리하게 무인기 도입을 추진하면 예기치 못한 환경 변화의 사고 발생 가능성이 높으니 완전히 해결한 후에 전력화하자는 의견과 일단 전력화한 후에 해결해 나가자는 의견이 있습니다. 방사청은 일단 전력화하자는 입장입니다. 따라서 올해 말에는 파란 하늘 어딘가에서 한국 중고도 무인기가 영공을 지켜줄 것으로 기대됩니다. 차기 군단 무인기는 2012년 KAI를 우선 협상자로 선정해 2017년 배치를 목표로 개발을 진행했는데요. 배치가 미뤄져 2020년 실전 배치라는 보도가 있었습니다. 최근 군 당국은 차기 군단 정찰용 무인기를 활용해 공격형, 통신 중계용, 전자 전용 등의 다양한 버전의 무인기로 활용할 계획이며 2023년까지 개발을 끝내고 실전 배치할 계획이라고 밝혔습니다. 군 관계자는 공군이 개발 중인 고성능 정찰기, 중고도 무인기 사업 수준에 맞추느라 육군이 차기 군단 무인기의 작전 요구 성능을 무리하게 높이다 보니 개발에 차질을 빚는 것 같다고 분석했습니다. 2023년에 한국의 하늘을 누비는 차기 군단 무인기를 볼 수 있을 것 같습니다. 차기 군단 무인기는 기존의 송골매에 비해 임무 중량 6배인 300kg 이상을 장착할 수 있으며 비행시간 3배인 18시간, SAR 레이더를 통해 100km 이상 정찰, 감시, 추적이 가능하고 위성을 통한 통신 체계까지 갖추고 있는 데다 전자전 능력을 구비한 괴물로 탄생할 예정입니다. 미국의 그레이 이글을 목표로 개발했는데요. 그레이 이글을 능가하는 성능을 보일 것으로 기대됩니다. 그레이 이글은 군산기지에서 1시간이면 평양에 도달해 북한 지휘 시설을 1m 오차 내에서 은밀히 타격할 수 있는 것으로 평가받고 있는데요. 헬파이어를 최대 6발 탑재할 수 있습니다. 차기 군단 무인기는 헬파이어 48kg보다 가벼운 천검 35kg을 탑재할 때 최대 8발까지 탑재할 수 있어 활용면에서도 그레이 이글을 상회할 것으로 추측됩니다. 전력화 후 국산 소형무 장헬기와 함께 북한 장사정포 등을 감시 타격할 목적으로 운용될 예정입니다. 2020년 휴전선 전방의 군단들이 해론 2대, 서처 10여 대, 송골매 30여 대를 사용 중인데요. 차기 군단 무인기 조종 통제 데이터 링크는 16기를 통제할 수 있어 최소 32기 이상이 전방에 배치될 것으로 예상됩니다. 한국은 2016년 세계에서 세 번째로 성층권을 비행하는 드론을 개발했습니다. 2020년에는 5km에서 18.5km 사이 고도에서 53시간 연속 비행에 성공했는데요. 낮에는 태양광을 이용해 고도 18.5km까지 올라가고 밤에는 충전된 배터리로 고도 5km에서 비행합니다. 한국항공우주연구원은
2025년까지 임무 장비 20kg을 탑재하고 비행시간 연속 30일 이상 가능한 세계 최고 수준의 드론을 개발할 예정입니다. 관계자의 말에 따르면 성층권 드론은 위성 등 기존 관측 체계를 보완할 수 있는 분야로 향후 상용화 및 다양한 활용 분야를 고려한 임무 장비 개발을 추진하고 있습니다. 장비를 20kg까지 장착하게 되면 보다 고도의 정찰 장비 탑재가 가능해 군용 정찰 무인기로 활용이 가능해 보입니다. 중고도 무인기와 차기 군단 무인기가 하루빨리 배치되기를 기대하며 마칩니다. 시청해주셔서 감사합니다. 구독과 좋아요는 저에게 힘이 됩니다.